휴가로 다낭에 가려고 비행기 탔는데 내 뒷자리에 3살 정도 돼 보이는 아이랑 엄마 아빠가 앉았음. 출발 전이라 소란스러운 와중에 아이 목소리가 들림. 그 순간 수많은 비행기 아이 사건들이 생각나서 걱정되는 심정으로 비행기 출발함. 뒤에서 소곤소곤 엄마랑 아빠랑 아이가 대화하는데 엄마가 비행기 출발하니까 조용히 해야 해. 하니까 곧잘 말을 듣는 것처럼 조용하더니 갑자기 내 좌석을 쿵쿵 차기 시작함. 엄마랑 아빠가 번갈아 가면서 죄송하다고 아이한테 주의를 주지만 잠잠하다가 쿵쿵 참 미안하다고 그래서 별소리 못하고 가는 중에 엄마의 목소리가 떨림이 느껴짐. 그러다 또 쿵하고 애가 까르르 웃으니까 아이 엄마가 아이를 안고 일어서더니 가자, 진실이 방으로. 하시더니 아이 안고 어디로 가심. 그리고 돌아온 아이는 눈에 눈물이 그렁그렁 맺혀 있음. 그 모습이 너무 귀여워서 사탕 주고 내릴 때 인사함.